一、賺， 賺，賺。 經濟毋好，賺毋著來食。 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 二、賺錢， 賺錢， 賺錢。 賺錢賺毋著來使。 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 三、賰， 賰。 屋下米賰無幾多。 屋下米賰無幾多。 四、店， 店。 這店生理當好。 這店生理當好。 五、花錢， 花錢， 花錢。 毋好恁會花錢，較省兜。 毋好恁會花錢，較省兜。 毋好恁會花錢，較省兜仔。 六、飯店， 飯店。 到飯店歇一夜。 到飯店歇一夜。 七、耕田，耕種， 耕田，耕種。 耕田，耕種。 耕田人煞猛耕田。耕田愛照節氣來做事。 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 八、耕田人， 耕田人， 耕田人。 𠊎太係耕田人，𠊎爸乜係。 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 九、記者， 記者。 記者等下愛來採訪，你準備一下。 記者等下愛來採訪，你準備一下。 10、 警察， 巡查， 警察。 警察會捉賊仔。 巡查會捉賊仔。 警察會捉賊仔。 11、貴， 貴。 這下麼个就貴，還菜果。 這下麼个就貴，還菜果。 12、工廠， 工廠。 阿爸到工廠上班。 阿爸到工廠上班。